ఎక్కడ భయానికి తాగులేదో, ఎక్కడ కొత్త మనసు తల ఎత్తుకొని తిరుగుతాడో, ఎక్కడ ఒకరి కష్టాన్ని మరొకరు కొల్లగొట్టాడో, ఏది దేశ ఆసనానికి అతీతమైన సంఘము, అలాంటి సంఘాన్ని రామరాజ్యాన్ని నేను కోరుకున్నాను. నీ చట్టం దాన్ని సాధించని ఎండకు ఎండుతూ వానకు తడుస్తూ రేయం బొగులు శ్రమించిన ఒక అరపుట అన్నానికి నోచుకొని నీ వాక్యం నా ప్రజలు తాళీసాలని బట్టలు శరీరాన్ని కప్పలేకపోతే అవమాన భారంతో సిగ్గుపడుతూ తిరిగే నా పెళ్ళలు తల్లి పాలు లేక తాగటానికి కనీసం గంజి కూడా లేక ఏడ్చి ఏడ్చి సొమ్మసిలిన పసిబిడ్డలు వలలు చూచి దాకుండా కరుడు కట్టింది, మీ పాలపై పగబట్టింది, ఈ నాగిన అగ్ని జోల చల్లార మీ అధికారం అంతమయ్యేంత వరకు, మీ ఆఖరి ప్రాణి ఈ గడ్డ నదిని పారిపోయేంత వరకు ఈ నిప్పుటేరులే, ఈ రక్తపాతాలే, ఈ తీవ్రవాద పోరాటమే. నీవు నన్ను చంపలేవు రూదర్ ఫోర్డ్. ఒక సీతారామరాజు చనిపోతే లక్షలాది మంది సీతారామరాజులు ఉద్భవిస్తారు. ఒక్కొక్కడు ఒక్కొక్క విప్లవ వీరుడే విజృంభించి బ్రిటిష్ సామ్రాజ్యం పునాదులు సకరిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి, సంగ్రహ భేరి, స్వతంత్ర నినాదం, శంకా మార్గం. మట్టిలో మట్టినై, నా ప్రజల ఊపిరిలో ఊపిరినై, హృదయాల ధోరణై, నా జాతి జనులు పాడుకునే జాతి గీతాన్నై, అక్కడ కాదురా